సో హలో ఎవరీవన్, వెల్కమ్ బ్యాక్ టు ద ఛానల్ గైస్. సో గైస్, ఈ వీడియో చూసుకుంటే మన ప్యారెట్ ఒక స్టోరీ గురించి గైస్. సో ఇది నేను వేస్తానని చాలా రోజుల ముందే చెప్పాను. సో ఎప్పటిలాగానే మనది లేట్ అయిపోయింది. సో ఆ లేట్ అనేది మనకి ఇప్పుడు అలవాటు అయిపోయింది గైస్. సో మళ్ళీ నేను చెప్పాల్సిన అవసరం లేదు. సో లేట్గా వస్తాను వీడియో అని. సో మీరే అర్థం చేసుకుంటారు. సో మనది వచ్చేదన్నీ కొంచెం లేట్గానే వస్తుంది వీడియో. సో ఈ వీడియో దాని స్టోరీ గురించి గైస్. సో అది కంప్లీట్గా ఎలా వచ్చింది, సో అది నాకు ఎలా దొరికింది అనేది. సో అంతేకాకుండా ఈ వీడియోలో మనం దాన్ని రిలీజ్ చేయబోతున్నాం. సో అది బాగా పెరిగిపోయింది. నేను ఇంతకు ముందు సో డిలే చేసిన దానికి కారణం కూడా అదే గైస్. సో ఒక్కసారిగా అది గ్రో అయిపోవాలి, ఆ తర్వాత దాన్ని విడిచిపెట్టేది, సో బయట విడిచిపెట్టేది కూడా నేను మీకు చూపించాలనే ఒక ఉద్దేశంతోనే సో ఈ వీడియో అనేది లాగ్ అయింది. ఇప్పుడు నేను ఆ ప్యారెట్ ని చూపిస్తాను. సో రెండు ఉంది మన దగ్గర. సో ఒకటి వచ్చి ఆల్రెడీ నిన్న ఎగిరిపోయింది గైస్ బయటికి. సో ఇప్పుడు ఉన్నది నా దగ్గర ఒకటే. సో దాన్ని ఎగిరించి చూపిస్తాను. సో ఆల్రెడీ నిన్న ఒకటి ఎగిరిపోయింది. సో అది సేఫ్ గా ఇప్పటి వరకు ఉంది అనుకుంటున్నా. ఇప్పుడు వచ్చి నా దగ్గర ఒకటి ఉంది. సో ఇంకో దాన్ని ఈ రోజు మనం రిలీజ్ చేయబోతున్నాం. సో ఇప్పుడు మనం స్టోరీలోకి వెళ్తాం గైస్. సో గైస్, ఇక్కడ చూడండి. సో మన చిలక. సో ఇప్పుడు ప్రెసెంట్ వచ్చి ఇది ఒకటే ఉంది గైస్ మన దగ్గర. సో రెండోది వచ్చి ఎగిరిపోయింది. సో నిన్న ఎగిరిపోయింది. ఇప్పుడు దీన్ని ఒకదాన్ని మనం రిలీజ్ చేయబోతున్నాం. సో దీని స్టోరీ అనేది ఎక్కడి నుంచి వచ్చిందని స్టార్ట్ అయిందని నేను చెప్తాను గైస్. సో గైస్, ఇక్కడ చూడండి. సో వరి అంతా ఈరోజు కోసేస్తున్నారు గైస్. ఇది సో దీని స్టోరీ వచ్చి ఇక్కడి నుంచి మొదలైంది గైస్. సో నేను మీకు చూపిస్తాను జూమ్ చేసి ఎక్కడి నుంచి అనేది. సో ఇక్కడ ఒక చెట్టు మీకు కనబడుతుంది గైస్, పడిపోయింది చెట్టు. ఇది వచ్చి వర్షానికి పడిపోయింది గైస్. ఒక 1.5 month ముందు పడిపోయింది ఇది వర్షం వచ్చినప్పుడు. సో ఈ చెట్టులో ఆ చిలక గుడ్లు అనేవి పెట్టింది గైస్. మన దీంట్లో ఒక చిలక అనేది దీంట్లో గుడ్డు పెట్టింది. సో దాని త్వర వచ్చి ఇటుపక్క కనిపిస్తుంది మీకు. దాంట్లో ఒక హోల్ అంతే ఉంది గైస్. దానికి పైన భాగంలో సో హోల్ ఒకటి ఉండింది. సో ఆ హోల్లోనే ఆ చిలకలు అనేది ఎగ్స్ పెట్టింది గైస్. మేము ప్రతిరోజు చూసేవాళ్ళం. కాకపోతే ఒక రోజు అది వర్షానికి పడిపోయింది కింద. సో వర్షానికి పడిపోయిన తర్వాత ఆ చిలకలు అనేవి దాని లోపల పోలేదు గైస్ మళ్ళీ. సో నేను వెళ్ళి చూసేసరికి అందులో ఒక 3 eggs వరకు ఉండింది. సో ఆ 3 eggs ని నేను దాన్ని తీసుకొచ్చాను గైస్. సో ఒక 2 days వరకు చూశాను. సో అందులో మళ్ళీ ఆ చిలకలు అనేవి కూర్చోలేదు. సో ఆ ఎగ్స్ అనేవి పాడైపోతున్నాయి. సో హ్యాచ్ అవ్వనే కారణం చేత సో నేను తీసుకొచ్చేసాను గైస్. సో ఆ చెట్టు నుంచే దాని స్టోరీ అనేది మొదలైంది. సో ఈ చెట్టు గైస్ అది పడిపోయింది చూడండి, మీకు క్లియర్గా కనిపిస్తుంది. సో ఈ పడిపోయిన ఒక చెట్టు నుంచి సో వర్షం హెవీగా వచ్చింది గైస్ ఆ రోజు అది పడిపోయింది చెట్టు ఇటుపక్కకి. అప్పుడు నేను ఆ దీనిలో చూసిన తర్వాత ఒక 2 రోజుల వరకు వాచ్ చేశాను. సో ఆ లోపల ఆ చిలకలు ఏవి వెళ్ళలేదు గైస్, ఎందుకంటే హ్యాచ్ చేయడానికి ఎగ్స్ కి ఆ హీట్ అనేది అవసరం. సో ఒక 2 రోజుల వరకు చూశాను. సో మళ్ళీ అది వెళ్ళలేదు కాబట్టి నేనే తీసుకొచ్చేసాను గైస్ ఆ ఎగ్స్ ని. సో ఆ ఎగ్స్ ని తీసుకొచ్చి ఆ ఆస్ట్రేలియన్ అని చూడండి. సో ఆ ఫీమేల్ ఆస్ట్రేలియన్ దాంట్లో పెట్టాను గైస్. సో అప్పటికి అది ఎగ్స్ మీద ఉండింది, ఎగ్స్ పెట్టి ఉండింది. సో ఆ ఎగ్స్ తీసేసి సో ఈ ప్యారెట్ ఎగ్స్ మూడు ఎగ్స్ పెట్టాను గైస్. సో 3 eggs పెట్టాను. సో దాని పేరు వచ్చి హోమర్ ఇక్కడ ఉంది గైస్ దీని లోపల. సో ఇక్కడ సపరేట్ చేసి పెట్టాను. సో ఇప్పుడు అది బ్రీడింగ్ వచ్చేస్తుందని రెండింటినీ సపరేట్ చేసి పెట్టాను గైస్. సో ఇక్కడ హోమర్ ఉంది, ఇక్కడ దాని పేరు ఫీమేల్ అనేది ఉంది గైస్. సో ఈ ఫీమేల్ కి హ్యాచ్ అయింది గైస్ ఆ చిలకని. సో నేను ఫొటోస్ కొన్ని ఉన్నాయి. సో వాటిది బేబీ బర్డ్స్ నా దగ్గర నుంచి. సో ఇది ఫీడ్ చేయలేదు గైస్, కానీ సో ఇది వచ్చి హ్యాచ్ చేసే వరకు నాకు హెల్ప్ చేసింది. ఎందుకంటే నా దగ్గర ఇంక్యుబేటర్ లేదు. సో వేరే ప్రాసెస్ కూడా లేదు గైస్ నాకు హ్యాచ్ చేయడానికి. ఆ ఎగ్స్ ని తీసుకొచ్చి ఆ ఎగ్స్ అనేది ఒక 3 days తర్వాత ఒకవేళ హీట్ ఇవ్వకపోతే అది పాడైపోతుంది. సో ఆ 3 eggs ని నేను వీటికి పెట్టాను. సో ఇక్కడ అవి హ్యాచ్ అయింది గైస్, నాకు సక్సెస్ఫుల్ గా హ్యాచ్ అయింది. ఎందుకంటే పీజియన్ యొక్క బాడీ టెంపరేచర్, ప్యారెట్ యొక్క బాడీ టెంపరేచర్ హ్యాచింగ్ వరకు సేమ్ గైస్. సో 37 degrees వరకు ఉంటుంది. సో ఫారెన్ హీట్ లో నేను ఇది దానికి కరెక్ట్ గా మ్యాచ్ అయింది గైస్. సో ప్యారెట్ ఎగ్స్ వచ్చి పీజియన్ లో పెట్టి అది హ్యాచ్ అయింది కరెక్ట్ గా ఒక 15 days అప్పుడు హ్యాచ్ అయింది గైస్. సో ఫస్ట్ చిక్ వచ్చి అప్పుడు హ్యాచ్ అయింది. ఆ తర్వాత రెండోది మూడోదని ఒక్కొక్క రోజు గ్యాప్ లో హ్యాచ్ అయింది గైస్. సో 3 ప్యారెట్స్ 3 eggs అనేవి హ్యాచ్ అయిపోయింది. సో గైస్, అది హ్యాచ్ అయిన తర్వాత కొన్ని రోజులు అనేవి నేనే పెంచాను గైస్. సో ఫస్ట్ ఒక 3 days వరకు చాలా కష్టంగా ఉండింది. సో దాన్ని హ్యాచ్ చేసే దానికి ఫీడ్ చేయడమే చాలా కష్టంగా ఉండింది గైస్, ఎందుకంటే చాలా చిన్న పిల్ల అది. సో దాని నోటికి ఆ ఆహారాన్ని అందించడమే చాలా పెద్ద ఒక డిఫికల్ట్ టాస్క్ గా ఉండింది. అది ఎలాగంటే దీన్ని చూడండి. సో నేను కొన్ని ఫొటోస్ అనేది డిస్ప్లేలో నేను చూపిస్తాను, నా దగ్గర ఉంది. సో
సో పర్సనల్ గ్యాలరీలో ఉంది. సో నేను మీకు దాన్ని చూపిస్తాను. కొన్ని ఫొటోస్ అనేవి చాలా ఇదిగా తీసాను గైస్. సో చిన్నప్పటి నుంచే నేను గ్రోత్ కోసం ఒక వీడియో చేద్దామని తీసాను. ఆ తర్వాత అది ప్లాన్ చేయలేదు సరిగ్గా. ఆ తర్వాత కొన్ని వీడియోస్ అనేది తీయలేదు. సో అందుకని డిస్కంటిన్యూ చేశాను. సో నేను కొన్ని ఫొటోస్ అనేది మీతో షేర్ చేస్తాను గైస్. మీరు అది ఫొటోస్ అని చూసుంటారు గైస్. సో చూసుంటారు. సో నేను ఇప్పటికే అది నా దగ్గర ఉన్నవన్నీ చూపించేసాను గైస్. సో మీకు అది ఎలా గ్రోత్ అయిందని. సో అది దీని స్టోరీ అనేది. సో నా కొంచెం డిఫికల్ట్గానే గ్రో అయింది. గ్రో అయిన తర్వాత ఇప్పటికే అది కరెక్ట్గా ఎగరడానికి బాగా రెడీ అయిపోయింది గైస్. సో ఇంటి లోపలే ఆ రూమ్ లోపలే ఉండింది. సో నిన్న సాయంత్రం ఇక్కడ తీసుకొచ్చి వదిలేను. ఎందుకంటే రూమ్ చాలా హీట్గా ఉంది. అందుకని ఇక్కడ కొంచెం దానికి ఫ్రెష్ ఎయిర్ అనేది వస్తుందని నేను ఇక్కడ వదిలిపెట్టాను. సో ఈ రోజు దీన్ని మనం రిలీజ్ చేయబోతున్నాం. సో ఇది గైస్ దీని స్టోరీ అనేది. ఎందుకంటే వీటికి మన దగ్గర ఉండడం కంటే బయట ఉండడమే దీనికి సేఫ్ గైస్. సో ఎప్పటికైనా అది మనుషులతో మనం ఉంటే వాటికి డేంజరే. ఏదో ఒక కారణం చేత అది దానికి డిఫికల్టీ అనేది ఫేస్ చేస్తుంది. సో బయట నేచర్లో వదలడమే, ప్రకృతి వాటిని మనం అలా ఒక దీంట్లో కేజీలో పెట్టడం నాకు ఇష్టం ఉండదు గైస్. అది కాకుండా ప్యారెట్ అనేవి చాలా ఇదిగా ఎగిరే బర్డ్స్, చాలా హ్యాపీగా ఉంటాయి బర్డ్స్ గైస్. చాలా దూరం వరకు ట్రావెల్ చేస్తుంది. సో ఇప్పుడు మనం దీన్ని వదిలేసామంటే కూడా ఇక్కడ మళ్ళీ వస్తుందనే గ్యారంటీ కూడా లేదు. సో అందుకని దీన్ని ఫ్రీగా వదిలేయడమే బెటర్. సో గైస్ ఇప్పుడు దాన్ని రిలీజ్ చేసేద్దాం గైస్. సో అది టైం వచ్చేసింది. ఒక్కసారిగా దీనికి లాస్ట్గా ఒక టైం ఫుల్గా ఫీడ్ చేసాను గైస్. సో ఇక్కడ చూడొచ్చు. సో దాని స్టమక్ అనేది కొంచెం ఫుల్గా ఉంది గైస్. ఎందుకంటే రేపటి వరకు అది బయట ఏమీ తినదు గైస్. సో దానికి వెతకడానికే సరిపోతుంది. అది కాకుండా అంతసేపు వరకు బయట ఎన్విరాన్మెంట్ కొత్త కాబట్టి సో దానికి అలవాటు అవ్వాలి. సో ఇప్పుడు దీన్ని మేము వదిలేద్దాం. సో ఇక్కడ నుంచి రిలీజ్ చేస్తాం గైస్. సో ఇక్కడ చుట్టూ చూసుకోండి. ఇటుపక్క ఎందుకంటే ఇక్కడ బాగా విజువల్ వస్తుంది అని ఒక సైడ్ మాత్రం ఉంటే విజువల్ బాగా వస్తుందని ఇటుపక్క వదులుతున్నాం. సో ఇక్కడ వచ్చి పెడదాం. సో అదే వెళ్ళిపోతుంది. సో రిలీజ్ చేసేద్దాం గైస్. సో అది ఎప్పుడు వెళ్తుందో దాని ఇష్టం అది. సో ప్రతిదానికి వాటి ప్రాణం అనేది వాటి వరకు కొంచెం ప్రీషియబుల్ గైస్. సో మిగతా వాళ్ళకి మనకు చూసుకున్నట్లయితే ఒక చిన్న బర్త్డే కదా అని అనిపిస్తుంది. సో ప్రతి బర్డ్ అయినా ఏదైనా ప్రతి జీవికి దాని ప్రాణం అనేది చాలా ముఖ్యం గైస్. సో మనం వాటిని మ్యాక్సిమం కాపాడకపోయినా సో దాన్ని చెరపకుండా ఉండాలి గైస్ అంతే. సో నేచర్ ఈస్ ఆల్వేస్ గ్రేట్. నేచర్ని మనం ఆడుకోకూడదు దాంతో. సో దీన్ని వదిలేద్దాం మ్యాక్సిమం. బాగా అలవాటైంది గైస్. యాక్చువల్లీ బయట చూసిన వెంటనే వెలుగు చూసిన వెంటనే ఎగిరిపోయేదానికి ట్రై చేసింది. సో రూమ్ నుంచి బయటకు వచ్చినప్పుడు కానీ ఎగిరిపోయేకి మ్యాక్సిమం ట్రై చేసింది. సో అప్పుడే తెలిసింది. సో ఇది ఇప్పుడు రెడీగా ఉంది. సో ఫ్లయింగ్ అన్ని కూడా బాగుంది. సో ఈకలన్నీ కూడా ఫుల్గా గ్రో అయిపోయింది. ఓకే వెళ్ళచ్చు. వెళ్ళటం తెలిసింది. చివరిసారిగా దానికి బాయ్ చెప్పి పంపించేద్దాం. ఎందుకంటే మనతో ఉండేది సేఫ్ కాదు. ఎప్పటికైనా దానికి ఒక రిస్క్. మనుషులతో ఉండడం, బయట స్వతంత్రంగా ఉండడమే దానికి మంచి ఆప్షన్. సో గైస్ మన చిలక ఎగిరిపోయింది గైస్. సో నేను జూమ్ చేసి చూపిస్తాను నన్ను ఎక్కడుందని. అది కావండి అక్కడ ఉంది చూడండి. ఆకుల సెంటర్లో ఉంది గైస్.
అది కదలటం లేదు గైస్, ఇదిగోండి కదిలింది, అక్కడ ఉంది. సో మన చిలకని వదిలేసాం. సో దానికి రింగ్ వచ్చి బ్లూ కలర్లో వేసాను గైస్, అది కనిపించడం లేదు దీంట్లో, కానీ చిలక అక్కడ ఉంది. సో మన ఇంటికాడ నుంచి ఎగిరి వచ్చేసింది. సో ఇక్కడి నుంచి సో ఈ చెట్టుకు ఉంది. సో మన ఇంటి పైన అక్కడి నుంచి ఎగిరి వచ్చేసింది. సో ఇక్కడికి వచ్చేసింది గైస్. సో ఫైనలీ మనం దీన్ని వదిలేసాం, ఇక్కడ ఉంది. ఎలాగో మనం వదిలేసాం గైస్. సో మనం పెంచి వదలాలి అనుకున్నాము. సో వచ్చేసింది. కాకపోతే ఇప్పుడు దీనికి అది వెళ్ళి అన్నం వెతుక్కోవడమే పెద్ద ఛాలెంజ్గా ఉంటుంది గైస్. ఇప్పుడు దానికి ఫీడ్ అన్నీ అవే వెతుక్కోవాల్సి ఉంటుంది. సో ఈ ఏరియాలో చూసుకుంటే మనం చాలా చిలకలు అనేది అరుస్తుంది గైస్. సో ఈ తోట అంతా మొత్తం అక్కడే చిలకలన్నీ, అక్కడ కూడా ఆ చెట్లో కూడా చాలా అరుస్తూ ఉంటుంది. సో వాటితో పాటు ఇది వెళ్ళి చేరిపోతుంది. సో ఇదే గైస్ మన వీడియో. సో థ్యాంక్ యూ ఫర్ వాచింగ్.